저한테 채민이 같은 친구가 다들 한 번씩은 있을 거라고 생각해요. 그래서 듣고 공감해 주셨으면 좋겠어요. 위에서 걸어다녀 빈자리를 메꿔주던 소리가 좋아서 그냥 머물러 있었지. 아무도 못 찾는 곳에서 언제쯤 매일매일을 벗어날 수 있을까 라는 생각에 눈을 뜨면 시계는 한시 반 부른 거지만 한없이 밝은 내 방 잠은 깼지만 뒤척이다가 또 눈을 감지 남들과 다른 곳을 보던 아침 반 붉은 바나 홀로 버틴 외로움과 함께였던 아까 밤들 가면을 쓰고 친구와 홀리 바에야 차라리 멋대로 살 거라 우기며 세상 혼자 살던 꿈꾸던 작은 몽상과 남들은 현실에 살아 그 불쌍한 듯이 쳐다 보던 중2병 환자 손가락질 당하며 남과 섞이지 못한 내가 그때 꿈꾸던 몽상 속 무대 위에 서 있잖아. 새로워가 반자신 괜찮은 척 앞에서 욕먹고 때려도 그냥 웃어넘겨 내 자리는 어디쯤일까 친구들 사이보단 혼자가 맞다고 생각해 구석에 있던 날 끌어당겨준 누군가 먼저 생겼던 거 부감 가장 친해졌을 때도 인사보단 욕이 너가 재수없는 표정으로 툭 던진 말 그게 해정 어린 조언이던 걸 깨달았던 날 기억나 매일 치고받고 싸웠던 그때 그 이유가 나 위한 걸 알아챈 건 최근에 그 무대 설교회들 많아진 건 덕분에 야 랩이든 인간이든 성장할 거야 더 크게 예전처럼 매일은 못 봐도 꾸준하게 바빠져도 지금처럼 붙어 다니지만 나처럼 PC방보다 음악과의 산책을 더 좋아하고 길거리를 구비하게 건넨 취미를 가진 친구야 땡땡땡땡 깜깜한 학교 좀 땡땡땡땡 그 안에 시각추처럼 부딪히던 노래 둘 같이 울린 아름다운 종 소리 땡땡땡땡 차가운 학교 좀 땡땡땡땡 갇힌 도시의 추 멈춘 심장을 뛰게 만든 바보처럼 웃을 줄만 알던 시간이 내 머리 위에 앉아 쉰만큼 작아진 내 앞에 너가 보란 듯 펼친 도화지 위에 같이 그린 청사진 아직까지 뚜렷한 내 머릿속 잊지 않겠다던 약속 함께 온 발자취도 돌아보게 되던 장소 조언을 곱씹을수록 사라지지 않던 감촉 이걸로 갚은 거다 야 울지는 말고 땡땡땡땡 깜깜한 학교 좀 땡땡땡땡 그 안에 시계추처럼 부딪히던 우리 둘 같이 울린 아름다운 종 소리 땡땡땡땡 차가운 학교 좀 땡땡땡땡 갇힌 도시계추 멈춘 심장을 뜨게 만든 진짜 고민을 걷게 만든 소리나 고생했어.